오늘 배워보실 노래는 봉숭아라는 노래인데요. 최홍호 작사, 이충재 작곡, 문대성 가수님의 노래 봉숭아입니다. 봉숭아 그러면 굉장히 많이 추억이 있어요. 손끝에 물들이던 어린 시절의 나의 모습 플러스 어머니의 말씀, 친구의 모습, 다양한 추억이 어려있는 이 노래인데요. 참 가사말이 아름다워요. 여러분, 우리 그 시절 여러 사람 대상을 생각하시면서 봉숭아 노래 한번 배워보도록 하겠습니다. 가사가 아름다워서 참 마음에 드는 노래입니다. 봉숭아 꽃이 필 때면 소녀처럼 웃던 어머니 한입도 이 연분홍색 당신 손에 내 손에 물들고 지워지지 않으면 첫사랑 맺어진다 올리시던 어머니 뜨그하게 피어있는 봉숭아 꽃 저리도 꽃이 고운데 자 가볼게요 가볼게요 봉숭아 꽃이 필 때면 봉숭아 꽃이 필 때면 때면 자 요 꺾는 거 잊지 마시고 봉숭아 꽃이 필 때면 소녀처럼 그것도 끌고 올라가는 거죠 소녀처럼 웃던 어머니 머니 자 갑니다 봉숭아 꽃이 필 때면 하나 둘 셋 넷 소녀처럼 웃던 어머니 자 넘어갈게요 한입도 이 연분홍색 한입도 이 할 때는 호흡이 듬뿍 들어가야 되겠죠 한입도 이 연분홍색은 아름답게 연분홍색 담담히 당신 손에 내 손에 물들고 친구 손 옆에 친구 손 언니 손 동생 손 오빠 손 다 나오죠 예, 그 생각을 하시면서 들어갈게요 한입도 이 호흡을 살짝 끄시면서 한입도 이 연분홍색 당신 손에 내 손에 물들고 내 손에는 강조점이 있어야 되겠죠 처음부터 여기까지 갑니다 봉숭아 한 묶음 떼면 봉숭아 꽃이 필 때면 하나 둘 셋 넷 원 소녀처럼 웃던 어머니 머니 살짝 꺾어주고 호 한입도 이 덤덤하게 당신 손에 내 손에 물들고 자 복부 힘을 바치면서 클라이막스로 올라갑니다 첫눈이 올 때까지 지워지지 않으면 여기에 첫눈이 올 때까지 지워지지 않으면 첫눈이 한복권 올 때까지 지워지지 않으면
지워지지가 딱 올라가죠. 예, 그 부분을 복부 힘이 딱 받쳐진 상태에서 살짝 같이 올라가야 돼요. 첫눈이 올 때까지 지워지지 않으면 첫사랑 맺혀진다 놀리시던 어머니. 여기는 첫사랑도 생각나고 지금 안 계신 엄마도 생각나고 친구도 생각나고, 그죠? 여기가 찌릿찌릿하시죠? 자, 갑니다. 첫눈이부터 클라이맥스 갑니다. 첫눈이 올 때까지 지워지지 않으면 어떻게 된다고요? 첫사랑 맺혀진다 놀리시던 어머니. 저리 또 꽃이 고운데 이제 요 뜨라게 여기서부터 조금 잘 안 돼요. 대부분들이 자 뜨라게가 한 박을 쉬고 들어가죠. 예, 요 부분이 안 돼요. 어머니 셋 넷 쿵 요 부분에 쿵을 한 번 쉬고 들어가기 때문에 여기서 박자를 다들 못 맞추셔요. 하나 자 어머니 셋 넷 쿵 너그랗게 피어있는 봉숭아꽃 저리 도 내려옵니다. 도 악보 하나가 내려와 있죠. 저리 도 곱디 고운데 자 한번 갑니다. 요 부분에 노랗게 노랗게 피어있는 봉숭아꽃 저리 또 오네. 자 뜨라게 한 번만 더 하고 넘어가도록 하겠습니다. 뜨라게 피어있는 봉숭아꽃 저리 또 오네. 끝까지 갑니다. 자, 잘 배우시고 하나 둘 셋 넷 봉숭아 꽃이 필 때면 하나 둘 셋 넷 소녀처럼 웃던 어머니 하나 둘 셋 넷 쉬고 한입 부인 물들고 자 클라이맥스 최고치로 올라갑니다. 에이. 첫눈이 올 때까지 지워지지 않으며 크게 첫사랑 맺혀진다 놀리시던 어머니 부드럽게 뜨그하게 비어있는 봉숭아꽃 저리 오네. 자, 2절 갈게요. 쭉쭉쭉. 여러분, 예쁜 노래 신나게 잘 배우셔서 많이 많이 불러주시기 바랍니다. 자, 한 박 마시고 들어가죠. 봉숭아 꽃이 필 때, 예면 하나 꺾어주고, 예쁘게 예쁘게 소녀처럼 웃던 처럼을 끌고 올라가지요. 호흡으로 한입 두이 색깔 연분홍색 덤덤하게 당신 손에 내 손에 물들고 클라이막스에는 최대 힘으로 첫눈이 올 때까지 지워지지 않으면 더 크게 첫사랑 맺혀진다 올리시던 뜨그하게 비어있는 봉숭아꽃 저리 또 꽃이 고운데 한 번 더 갑니다. 첫눈이 올 때까지 지워지지 않으면 첫사랑
저리 또 이곳